దుష్టుల ఆలోచన చొప్పున నడవక అని ప్రారంభించిన కీర్తనగారుడు ఆఖరి వచనంలో దుష్టుల మార్గము నాశనమునకు తీసుకువెళ్ళును అని చెప్తారు. దుష్టులు మన ఆలోచనలు పాడు చేస్తారు. ఆదికాండం మొదటిలోనే ఆదాము అవ్వ విషయంలో దుష్టుడు వచ్చి దేవుడు ఏదైతే చెయ్యొద్దన్నాడో అది చేయడమే ఒక అద్భుతంగా చూపిస్తారు. సాధారణంగా చిన్నప్పుడు తల్లిదండ్రులు చిన్న వయసులో ఉన్నప్పుడు బండి ముట్టుకోవద్దని, ఫోన్ ముట్టుకోవద్దని, ఆ పని చేయొద్దు, ఈ పని చేయొద్దు, త్వరగా ఇంటికి రమ్మని, నైట్ టైం లేట్ అయితే 6 దాటితే అందరూ ఇంటికి వచ్చేసేయండి, పిల్లలు ఇంటికి వచ్చేయమని చెప్తారు. ఎందుకు అలా చెప్తారు? అది చెప్పినా సరే తల్లిదండ్రుల మాట పట్టించుకునే అంత ఇష్టం ఉండదు. బయట మన స్నేహితులు చెప్పే మాటలు వినడం చాలా సంతోషంగా అనిపిస్తుంది. ఆ మార్గం మనకి మొదట్లో చాలా బాగానే ఉంటుంది. మంచి చెడులు తెలివిని ఇచ్చే ఫలము తినంగానే ఆమెకి మంచి జ్ఞానమే వచ్చింది. కానీ తర్వాత ఫైనల్ గా అది నాశనమునకు మనల్ని తీసుకెళ్తుంది. మన జీవితాల్లో కూడా దేవుడు ఏదైతే చెప్తాడో దాని ప్రకారం నడుచుకుంటే మనం ఫలించి అభివృద్ధి పొందుతాం. దివారాత్రము దేవుని వాక్యమందు ధ్యానించేవాడు ఆకువాడక తన కాలమందు ఫలమిచ్చే చెట్టు వలె ఉంటాడు, నీటి ఓరన నాటబడిన చెట్టు వలె ఉంటాడని చెప్తున్నాడు. మనం నది ఒడ్లో మనం చూస్తే చెట్లు పచ్చగా ఉంటాయి. మన జీవితాలు కూడా పచ్చగా ఉండాలంటే దేవుడు ఏ విధంగా అయితే మన జీవితాలను కట్టుకోమన్నాడో, ఏ విధంగా నడుచుకోమన్నాడో ఆ విధంగా నడుచుకోదాం. దేవుడు కోపడొద్దన్నాడు, కోపాన్ని మానుకుందాం. దుష్ట సాంగత్యం వద్దన్నాడు, సాంగత్యం మానుకుందాం. అబద్ధాలు మానుకుందామని చెప్పాడు, అబద్ధాలు మానుకుందాం. ఇలాంటి అనేకమైన అద్భుతమైన విషయాలు మన జీవితాలు పచ్చగా ఉండడానికి అనేకమైన ఆజ్ఞలు దేవుడు పెట్టి ఉన్నాడు. ఆ ఆజ్ఞలు పాటిస్తూ దేవుని సన్నిధిలో సంతోషకరమైన జీవితాన్ని అనుభవిద్దాం. గాడ్ బ్లెస్ యూ.